పెట్టుబడులకు అనువైన ప్రాంతం ఆంధ్రప్రదేశ్ అని సీఎం చంద్రబాబు అన్నారు. ఇండియా యూరోప్ బిజినెస్ రౌండ్ టేబుల్ సమావేశంలో సీఎం చంద్రబాబు పాల్గొన్నారు. విశాఖను భవిష్యత్తులో టూరిజం డెస్టినేషన్ గా మార్చేందుకు ప్రణాళికలు రూపొందించామన్నారు. నౌకాదళ కార్యకలాపాలకు ఏపీ ప్రభుత్వ సంపూర్ణ సహకారం అందిస్తామని సీఎం చంద్రబాబు అన్నారు. ఈ సందర్భంగా వైస్ అడ్మిరల్ సంజయ్ భల్లాతో సీఎం చంద్రబాబు సమావేశమయ్యారు. నౌకాదళ కార్యకలాపాలకు ఏపీ ప్రభుత్వ సంపూర్ణ సహకారం అందిస్తామని సీఎం చంద్రబాబు అన్నారు. ఈ సందర్భంగా వైస్ అడ్మిరల్ సంజయ్ భల్లాతో సీఎం చంద్రబాబు సమావేశమయ్యారు.